น้องบ้านหนองแขทั้งสองหมู่ที่เคารพรักทุกท่านนะคะ มื้อนี้พบกันวันพุธที่ 9 กรกฎาคม 2568 ก็มีข่าวสารบ้านเมืองมาประกาศประชาสัมพันธ์ให้พ่อแม่พี่น้องรับรู้รับทราบนำกันอยู่สองเรื่อง เรื่องที่หนึ่งนะคะ มื้อนี้นะคะ เริ่มตั้งแต่เวลา 9 โมงเช้าถึงเวลาเที่ยง ทางองค์การบริหารส่วนตำบลหนองไผ่ เพิ่นก็สิได้ส่งเจ้าหน้าที่ พร้อมด้วยตัวแทนของหมู่บ้านของเฮานะคะ พร้อมด้วยทีม อสม. เพิ่นก็สิลงพื้นที่พ่นยุงนะคะ เพื่อป้องกันระงับยับยั้งการแพร่ระบาดของโรคเกี่ยวกับยุงเป็นพาหะนะคะ เพื่อความปลอดภัยของพ่อแม่พี่น้องนะคะ ตอนนี้ก็ให้พ่อแม่พี่น้องนะคะ ตรวจสอบดูแลในครัวเรือนนะคะ ถ้าสิ่งของมีค่าก็ให้เก็บไว้ดีๆนะคะ เพื่อให้เกิดความปลอดภัย เพื่อสิบ่ได้มีการครหากันนะคะ ในเวลา 9 โมงถึงเวลาเที่ยงนะคะ ทางตัวแทนขององค์การบริหารส่วนตำบลหนองไผ่ พร้อมด้วยตัวแทนของหมู่บ้านนะคะ เพิ่นก็สิได้ลงพื้นที่ไปพ่นยุงให้เฮานะคะ เรื่องที่สองนะคะ มื้อนี้นะคะ เฮาก็สิได้ตั้งโต๊ะบริจาคเงินนะคะ ซื้อผ้าอาบน้ำฝนนะคะ เพื่อถวายมื้ออื่นนะคะ อ่านรายชื่อรายนามตั้งแต่ผู้แรกนะคะ จนฮอดผู้สุดท้ายนะคะ ว่ามีไผแน่นะคะ ถ้าเกิดว่าลูกหลานอ่านผิดนะคะ อ่านขาดตกบกพร่องผู้ใดนะคะ ก็ให้มาแจ้งรายชื่อรายนามได้นะคะ ก็ขอโทษขออภัยไว้ ณ โอกาสนี้นำนะคะ ก็มีพ่อแม่พี่น้องบ้านหนองแขของเฮานะคะ ทั้งสองหมู่นะคะ มาร่วมบริจาคซื้อผ้าอาบน้ำฝนถวายวัดบ้านหนองแขทั้งสองหมู่นำกันนะคะ ก็มีรายชื่อดังนี้นะคะ ก็คือหนึ่ง คุณแม่ติ๋ม เวียงนนท์ พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงิน 200 บาท ต่อมาก็มีคุณแม่ทองรวน ตาพล พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงิน 40 บาท ต่อมาอีกก็มีคุณแม่อ่อนศรี ตาพล พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 20 บาทค่ะ ต่อมาอีกก็มีคุณแม่แสงเดือน คุณธนาธร กอมไพ พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 100 บาทค่ะ ต่อมาอีกก็มีคุณพ่อสุพี พันธ์สถิน พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 100 บาทค่ะ ต่อมาอีกก็มีคุณครูอามินา ศิริเกต พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 60 บาทค่ะ ต่อมาอีกก็มีท่าน สอบต. สำราญ ตาพล พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 40 บาทค่ะ ต่อมาอีกก็มีคุณพ่อแพทย์ ดวงรัตไต พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 100 บาทค่ะ ต่อมาอีกก็มีคุณแม่น้อย ทาเสนา พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 100 บาทค่ะ ต่อมาก็มีคุณแม่ทองปุน ศิริเกต พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 100 บาท ต่อมาก็มีคุณแม่ดวงรัก ภักดียุทธ พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 50 บาท ต่อมาอีกก็มีคุณแม่นง แสงงาม พร้อมครอบครัวมาร่วมบริจาคเป็นจำนวนเงินอีก 20 บาท ต่อมา